ย้านค่ะ ขนาดขี่ในฝันยังย้าน โอ้ ขนาดขี่ในฝันยังย้าน บาดนี้คันขี่โตจริงเฮ็ดจั่งใดบาดนี้ ไปมุดใต้โต๊ะ มุดใต้โต๊ะไส มุดใต้โต๊ะเครื่องบินค่ะ มุดใต้โต๊ะเครื่องบิน ล่าสุดความจริงปรากฏ ธิดาลาวเคยขึ้นเครื่องบินแล้วมาก่อน ว่าซั่นเด้ มีวิธีเอาตัวรอด คันถ้าว่าตกอกตกใจอยู่เทิงเครื่องบิน ธิดาลาวแนะนำเฮ็ดแบบนี้ พากันทำตามเด้อ สบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกันอีกคลิปหนึ่ง เป็นคลิปเรื่องราวข้อมูลข่าวสารของน้องธิดาลาว หรือว่าธิดาวานร ลูกสาวพ่อๆ แม่ๆ บ่ว่าจะอยู่อเมริกา เบลเยียม ฝรั่งเศส ลาว ไทย เหล่านี้เป็นต้น หลายคนกะคองคอยการเดินทางไปที่กรุงเทพกรุงไทยของธิดาลาวเป็นครั้งแรกเนาะ หลายคนก็ตั้งตารอคอย จะไปสร้างตำนานอีหยังขึ้นอีกบ่น้อ ลูกสาวของทุกคนว่าซั่นเด้ แต่ว่าก่อนจะไปก็สร้างตำนานเรียบร้อยละ พ่อภูศรีวิไลก็ตั้งกล้องถ่ายถามลูกสาวเพิ่นว่า คิดจั่งใดว่าซั่นเด้ จะได้ขึ้นเครื่องบินเป็นครั้งแรก ธิดาลาว ห้วย บ่แม่นครั้งแรกเด้ว่าซั่น เคยขึ้นมาแล้วเทื่อนึงว่าซั่นเด้ พ่อภูศรีวิไลก็เลยบอกว่า เอ้า เคยขึ้นอยู่ไส อยู่ลาวบ่ว่าซั่น อยู่ในฝัน โย่ ท่านผู้ชม ลิงก็คือลิงวันยังค่ำ ท่านผู้ชม ทีแรกเจบ่าวลาวก็คิดว่า จะเดินทางตอนเช้าเลย บ่แม่น แล้วแม่นตอนเย็นของมื้อนี้มันเดินทางแม่นบ่ เนาะ แล้วจะไปอยู่กรุงเทพฯ เป็น 2-3 วันพุ้นใด๋ สรุปแล้วน้องคงจะไปงานตอนกลางเว็นอยู่แถวภาคอีสานบ่ ร่วมกับเอื้อยทั้งสองคนก่อนบ่ แล้วหลังจากนั้นก็เลยว่า จึงพากันเดินทางไปยังกรุงเทพฯ กรุงไทย ไปขึ้นคอนเสิร์ตอยู่พุ้น แล้วก็จะพักผ่อนหย่อนใจอยู่ทางกรุงเทพฯ จักมื้อสองมื้อ จึงจะตีเครื่องบินกลับคืนมาพี้หรือบ่ ท่านผู้ชม มันน่าจะเป็นแบบนี้เนาะ แต่ว่าก่อนไปก็ โอ้ย สร้างตำนาน คลิปใดปล่อยออกมา คันว่าเอฟซี แฟนคลับบ่หัวบ่ยิ้มนี่ ให้มาเตะเจบ่าวลาวโลด ทุกคลิป คนที่เขาเอิ้นว่ามีศีลอยู่ในปาก หรือมีวาทะอยู่ในปาก คนเฮาน่ะ จักคำเว้ามันเอามาแต่ไส เด็กน้อยอายุ 11 ปี บางคนผู้ใหญ่ส่วจะคิดคำเว้าที่เว้าออกจากปากมันยากยาก แต่ว่าน้องธิดาลาวนี่จะเห็นได้ว่าปากไว สมองไว ปากไว คนเฮาก่อนสิเว้าคำใดออกมาจากปาก สมองต้องคิดล่วงหน้าไปก่อน 1 กิโลเมตร สมองคิดไปฮอด 1 กิโลเมตรแล้ว ปากจึงดึงเอามาเว้า ดึงเอามาเว้า เพราะฉะนั้นแล้วเด็กน้อยคนนี้บ่ธรรมดา ถ้าเอาไปเป็นพิธีกร เอาไปเป็นผู้ประกาศข่าวนี่ก็ได้อยู่ ไวในปากน่ะ พิธีกร ผู้ประกาศข่าวเนาะ เอาไปโฆษณาสินค้า นี่ข้อยเชื่อว่าธิดาลาวลาวเฮ็ดได้ เพราะปากลาวค่อนข้างว่าไว สมองค่อนข้างว่าล้ำหน้ากว่าผู้อื่น ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปฟังคลิปนี้ ไปเบิ่งคลิปนี้ซะก่อน ว่าสิเป็นแนวใด ผู้ถ่ายคลิปหัวจนแข้วแห้ง บ่าวภูศรีวิไล ไปฟังคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ขี่ในฝัน ย้านค่ะ ขนาดขี่ในฝันยังย้าน โอ้ ขนาดขี่ในฝันยังย้าน บาดนี้คันขี่โตจริงเฮ็ดจั่งใดบาดนี้ ไปมุดใต้โต๊ะ มุดใต้โต๊ะไส มุดใต้โต๊ะเครื่องบินค่ะ มุดใต้โต๊ะเครื่องบิน ค่ะ เอา อยู่ใต้เครื่องบินมีโต๊ะติ บ่มีก็มุดในกระเป๋าก็ได้ค่ะ กระเป๋าไส ให้แม่ผึ้งแล้วเป็นคนเบิ่งให้ โอ้ย บาดนี้ไปเข้าห้องน้ำแฮงสิคักกว่าเก่า เพิ่นว่ามีห้องน้ำเทิงเครื่องบิน เฮ็ดได้ที่เข้าเป็นบัดนี้ เข้าแล้วเฮ็ดได้ที่ออกได้บัดนี้ ตีนถีบก็ออกค่ะ ต้องฮ้องเด้อ ฝึกไว้ ฝึกเว้า ฝึกเว้าคำว่าจั่งใด ฮัลโหล ฮัลโหล ว้าย เอ้า พี่ปาด พี่ไอ้ ว่าจั่งใด ฝึกว่าจั่งใด ซอยแน่ ธิดาก็ซอยแน่ ซอยแน่ พลีดบ่ ถีบให้แน่ ถีบให้แน่ บ่แม่น ว่าจั่งใดซั่น ภาษาฝรั่งตัวเขาก็ฟังบ่เข้าใจแหละ เอาว่าจั่งใดภาษาฝรั่ง เอาเนาะ ฮัลโหล ฮัลโหล Help me please Help me Help me มันบ่แม่น Help me Help me มันแปลว่าสวัสดี เนี่ย คัน Hello แปลว่าหยัง ฮัลโหลแปลว่าซอยแน่ แปลว่าซอยแน่ เอาตามนั่นซั่น ตามนั้นคือ เอาตามนั่นเด้อ ค่ะ บัดนี้อัน มันสิมีคนซอยบ่ล่ะกาว่า คันว่าจั่งซั่น มี ผู้ใดล่ะสิไปซอย ฝรั่ง มันบ่มีฝรั่งดอกอยู่เทิงเครื่องบิน มีแต่คนไทย อิหยังก็เอเซ่ เอเซ่นั่นน่ะ อะหยังเอเซ่ เอเซ่ อีหยังอีกบัดนี้ คนที่เขาแต่งชุดสีแดง เอเซ่ เอเซ่ คืออีหยังวะ คนที่อยู่ในเครื่องบิน แอร์ แอร์โฮสเตส เอ้า แอร์โฮสเตส บ่แม่นเอเซ่ เอเซ่น่ะมาแต่ไส ก็มาแต่เครื่องบินหั้นแหล้ว โอ้ย เครื่องบินไสสิมามีเอเซ่ เขาเรียกว่าแอร์โฮสเตส แอร์โฮสเตส เออ อีหยังแอร์โฮสเตส บ่เคยเบิ่ง โอ้ พี่น้องตามเบิ่งแหน่เด้อครับ ตามให้กำลังใจอีหล่าแหน่ ยามเวลาขึ้นเครื่อง เห็นบ่ทุกคน สนุกสนาน บ่ว่าจะเอื้อยปากเอื้อยไอ หัวกันแตกวึ่นวึ่น วิธีเอาตัวรอด คันตกอกตกใจ ให้แล่นเข้าไปใต้โต๊ะ อ้าว เครื่องบินมันมีโต๊ะอยู่ไสวะ เออ ก็อาจจะมีโต๊ะน้อยๆ อยู่บ่อนชั้น VIP เขาก็สิดึงออกมาพาดนี่เป็นโต๊ะน้อยๆ มันก็บ่สามารถไปหลบไปลี้ได้ดอก เออ ก็คือว่าแหละ แนวคิดของคนที่บ่เคยขึ้นเครื่องบินเนาะ สรุปแล้วก็ให้ติดตามเบิ่งเด้อ ก็หวังว่าถ้าบ่าวภูศรีวิไลบ่ไปกับแม่เพิ่งก็จะถ่ายภาพบรรยากาศเป็นช็อตๆ แต่ละช่วงเวลาของลูกสาวเอามาลงให้บรรดา FC แฟนคลับให้พวกเฮาได้เห็นนำกัน หรือว่าจะมิดเงียบไปเลย บัดกลับมาจึงเอามาลง โอ้ย ก็ตายแล้ว FC แฟนคลับ ซักตายแงกๆๆ ก่อนแล้ว ห่างจากชั่วโมง 2 ชั่วโมง กินข้าวบ่ลำ กินน้ำบ่แซ่บแล้ว เออ สิภาษาอีหยังวะ สิไปรอท่าจนให้ 3 วันจึงกลับมาแต่กรุงเทพฯ จึงเอาคลิปลงนี่ โอ้ย เจบ่าวลาวบ่มีข้อมูลข่าวสารสิเฮ็ดคลิปเฮ็ดข่าวแล้วเด้อ แนวนี้อะ ท่านผู้ชม FC แฟนคลับ อย่าเด้อ แม่เพิ่ง อย่าเด้อ พ่อภูก็อย่าเด้อ เออ เดี๋ยว FC แฟนคลับ พ่อฮักแม่ฮักเขา อดบ่ได้ ตรอมใจ จากไปสิเฮ็ดแนวใด ต้องได้ลงเป็นระยะระยะไปเด้อ สิบอกให้ ท่าอยู่เด้ เออ อันนี้คือความฮัก ความแพง ความสนุกสนาน เจบ่าวลาวคิดว่าคันครอบครัวนี่ขาดธิดาลาวไปนี่ ความเหงาจะเข้ามาทดแทนทันที เพราะฉะนั้นแล้วมีน้องธิดาลาวเข้ามาน่ะ ถึงว่าบ่ร่ำบ่รวย บ่มีเงินคำกำแก้ว คือเฮือนผู้อื่น คือครอบครัวผู้อื่น แต่เขาก็มีความสุข ความสุขนี่มาจากไส มาจากธิดาลาวนี่แหละ ความดื้อ ความซน ความเป็นบ้านๆ เออ ขายความเป็นบ้านๆ ถืกอกถืกใจ FC แฟนคลับ ถืกอกถืกใจพ่อฮักแม่ฮัก แล้วก็ถืกอกถืกใจพ่อภูแม่เพิ่ง สาเหตุที่เขาไปเอาน้องธิดาลาวมากัน ย้อนความอีดูสงสาร ย้อนความเป็นตาฮักตาแพง เด็กน้อยอายุเพียงส่ำนี้ ฮู้คิด ฮู้หา ฮู้เฮ็ด ฮู้ใฝ่ ฮู้ฝัน จึงเฮ็ดให้บ่าวภูกับแม่เพิ่งเป็นผู้ไปเอามา เจบ่าวลาวเคยไปเบิ่งอยู่ในช่อง YouTube ของบ่าวภู มันจะมีคลิปคลิปหนึ่งที่เพิ่นเอ่ยถึงน้องธิดาลาว เพิ่นบอกว่าจะบ่ให้ผู้ใดแตะ จะบ่ให้ผู้ใดต้อง แม้แต่เส้นผม เด็กคนนี้ข้อยฮักข้อยหวง ข้อยมองเห็นอนาคตการไกล ข้อยมองเห็นความมุ่งมั่นตั้งใจ ขนาดผู้ใหญ่ยังบ่มีแนวคิดขนาดนี้ อันนี้คือสาเหตุหลักที่เฮ็ดให้บ่าวภูไปเอาน้องธิดาลาวมาปลุกมาปั้นมาเลี้ยงมาดูมาเกือ เอาเป็นว่าคลิปหน้าหรือว่ามื้อแลง เจบ่าวลาวจึงจะนำเสนอเฮ็ดอีกคลิปหนึ่งเกี่ยวกับเรื่องราวความเป็นมาของน้องธิดาลาว แต่ให้เจบ่าวลาวไปสอดส่องเบิ่งคลิปนั้นก่อน เบิ่งข้อมูลข่าวสารก่อน ว่ามันมีข้อมูลข่าวสารรายละเอียดคือแนวใด เดี๋ยวพ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี